ติมเน็ตไป 300 คือกินเน็ตเบิดไวแท้หั่น คือเติมเป็นรายเดือน 30 มื้อพุ้นแหม คือเบิดไวแท้หั่น สวัสดีค่ะ โอ้ย ผู้เติมให้เติมแบบใดเนาะนี่เนาะ ตาย เน็ตหมุนติ้วๆ เลย เฉพาะมื้อคืนนี่ลงไลฟ์บ่ฮู้เรื่องเลย เปิดไลฟ์ถิ่มไว้ว่ามันสิได้อันชั่วโมงตื่มแล้ว บ่แม่นเลย เน็ตเบิด โอ้ย เบิดอีกแล้วเน็ตพี่น้องเอ้ย สวัสดีค่ะ เอ๊ะ ส่งเงินไปเขาเติมแบบใดน้อนี่เนาะ เพราะว่าเน็ตซุมนี้มันต้องเติมมันครบ 30 มื้อแหม จั่งใดจั่งค่อยเบิดละมันแหม ว่าแต่เติมมามื้อวานหรือมื้อก่อนนี่เนาะ เบิดแล้วเน็ตมันแหม สวัสดีค่ะ 6 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ เด้อ โอ้ย แฮ่งบ่มีเงินอยู่ จะกินเน็ตคักแท้เนาะหั่น เบิดอีกแล้ว หัวแต่เติม 300 มันแหม ฮอดแต่บ่ได้พอ 2 มื้อ เบิดแล้วบัดนี้แหม เติมมื้อใด วันที่เท่าใดเติมมา เติมแล้วก็มาขึ้นไลฟ์เบิดแล้วเน็ตนี่ อ้าว ไปเติมวิธีใดเนาะ ผู้เติมให้ก็ได้ โอนเงินไปอย่างดี เติมวิธีใดเนาะ เติมมันกดเอา 30 มื้อบ่เนาะ เนาะ อันเก่าของเขา 300 มันเป็นเงิน 30 มื้อแหม ใช้เน็ต 30 มื้อแหม อันนี้ละหมุนอยู่ลอยๆ เบิ่งนี่ ใช้บ่ได้เลยพี่น้อง เบิ่งนี่ มันกินเน็ตไปอีกแล้ว โอ้ย บัดนี้สิได้ไปเติมเซเว่นละ ขอบคุณหลายๆ เด้อพี่น้องเอ้ย โอ้ย โอนเงินไปเขาก็เติมแบบใดให้เนาะ มันละหักกินเทื่อละ 20 บาท เทื่อละนั่นบาทพะนะ ว่านี่ ตาย ตาย เป็นแนวนี้ก็เปลืองตายตอนแล้วเนาะ อิสระเติมเน็ตนี่เป็นแนวนี้ โอ้ย ขอบคุณหลายๆ เด้อพี่น้อง มาเป็นกำลังแรงใจให้ ขอบคุณหลายๆ ตอนไหนหั่น เบิดแล้วบัดนี้ บ่มีเน็ตขึ้นไลฟ์แล้วบัดนี้ หัวแต่เติมมา หัวแต่ได้ขึ้นไลฟ์ เอาอีกแล้ว จั่งซี้แล้ว แต่พอชั่วโมงบ่ไปบ่มา เอาอีกแล้วพี่น้อง เอาอีกแล้ว เบิดอีกแล้ว เทื่อไปเติม 300 ได้ 30 มื้อแหม โอ้ย เบิดอีกแล้วบัดนี้ หวัดดีค่ะ 2 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ เด้อ มื้อนี้ขึ้นยามมื้อเช้าจักหน่อย เพราะว่าสิไปซักผ้าให้เจ้าอยู่ บ่ทันได้ซักผ้าอยู่ เอาผ้าแช่ไว้ บ่ทันได้ซักอยู่ ก็เลยมาขึ้นไลฟ์ ขึ้นไลฟ์แต่เช้า เพราะมื้อนี้เจ้านายสิมา เจ้านายทางกรุงเทพฯ โอ้ ทางพุ้นมา ทางลพบุรีมาพี่น้อง ลพบุรีเชียงใหม่มามื้อนี้ ได้ขึ้นแต่เช้าจักหน่อย เพราะว่าเขาเจ้าสิมารวมกันหลายคน ขอบคุณหลายๆ เด้อ 4 ล้านดวงใจ ย้านบ่มีเวลาอยู่ เพราะว่าต้องรับใช้เพิ่นแล่นหน้าแล่นหลังเนาะพี่น้องเนาะ เฮาเป็นคนแม่บ้านอยู่ในบ้านเจ้านายจั่งซี้ล่ะ เพราะว่าเพิ่นมารวมกัน เฮาก็ต้องแล่นเฮ็ดงานเฮ็ดการ ผู้นั้นก็ใช้ ผู้นี้ก็ใช้ เฮ็ดกับข้าวกับน้ำให้เขากิน บ่ได้เซามีหยัง มีเวลาว่างก็สิมาแล่นไลฟ์คือเก่าล่ะ เปิดถิ่มไว้จั่งซี้ล่ะพี่น้อง แล่นไปแล่นมานี่ก็บ่ทันได้ซักผ้าอยู่ โอ้ย ลูกชายว่าสิส่งเงินมาให้ บ่ส่งมา บริษัทเขาบ่ออกเงินให้ซะได้บุ ไปเฮ็ดรับเหมางานจั่งใด ยังค่อยอึดเงินใช้ บ่มีฮอดเงินฮอดกินฮอดอยาก จักเฮ็ดแนวใดล่ะพี่น้อง กินอึดกินอยาก แล้วก็เหลือตน ว่าเจ้าของลำบาก ลูกยังลำบากคักกว่าเจ้าของอีก อยากได้เงินส่งมาให้แม่ เงินบ่ออกก็บ่ได้ส่งคือเก่าล่ะ ก็บ่ได้คองปานใดดอก แม่นบ่มีก็บ่ว่าดอก เหลือตนลูก สิได้หากินทางใหม่ล่ะพี่น้อง เบิกเงินเขาว่าสิเอาเงินลูกไปใช้หนี้เขา ก็สิบ่ได้ใช้ดอก ส่ง ได้ไปหาทางอื่นมาใช้เขาแทนล่ะ ขอบคุณ 3 ล้านดวงใจเด้อพี่น้อง